안녕하세요 여러분. 호이야. 이제 우리들 중에 술래가 한 명이 될 건데, 그 술래 한 명이 쟤인데, 이제 쟤가 이제 우리를 공격해오는 그런 게임입니다. 오 뭐야? 오. 나 평범한 인간이야. 우리 피라미드에 들어가면 더 위험하니까 요게 있자 그냥. 그럴까? 근데 뭐가 네. 게이저. 게이저는 피라미드부터 공격해 근데. 게이저가 뭘까? 바닥에서 우리 갑자기 폭포처럼 나와가지고. 이게 안 달아. 들어갈 때만 피해 달아. 안 돼, 못 갔어. 네, 야, 이거 뭐야, 이게. 야! 캣!